నంద్యాల జిల్లా దుర్వేసలో హజ్రత్ దస్తగిరి స్వామి ఉరుసు మహోత్సవాలు అత్యంత వైభవంగా జరిగాయి. ఈ వేడుకలకు ముఖ్య అతిథిగా టీడీపీ యువ నాయకులు ఎన్ఎండి ఫయాజ్ హాజరయ్యారు. గ్రామానికి చేరుకున్న ఫయాజ్ కు స్థానిక నాయకులు ఘన స్వాగతం పలికారు. అనంతరం ఆయన దర్గాను సందర్శించుకుని ప్రత్యేక ప్రార్థనను నిర్వహించారు. ఈ సందర్భంగా కులమతాలకు అతీతంగా జరుపుకునే ఇటువంటి ఉత్సవాలు సమాజంలో సోదరభావాన్ని పెంపొందిస్తాయని ఫయాజ్ అన్నారు. ఉరుసు ఉత్సవాల సందర్భంగా ఏర్పాటు చేసిన కబడ్డీ పోటీలను ఎన్ఎండి ఫయాజ్ రిబ్బన్ కట్ చేసి ప్రారంభించారు.